내 침낭에서 뭐해요? 거기서 그러지 말고 캠핑카 안에서 자요. 너 편히 재우려고 일부러 카라반까지 빌렸는데 텐트에서 그러고 있으면 어떡해요? 조금만. 좀만 더 있다가 자. 알겠어. 그럼 우리 얘기나 더 할까? 아까 넣은 장작 다탈 때까지만 있자. 뜨거울 때 마셔요. 안 돼요. 아이스 음료만 먹는 건 아는데 여기에선 제말잘 듣기로 약속했죠? 차가운 거 마시면 몸에 있는 열을 다 뺏긴단 말이에요. 요즘 새벽 날씨가 얼마나 찬데. 도시랑 조금만 멀어져도 세상이 이렇게 조용하네. 평소엔 소음에 익숙해져서 몰랐던 것 같아. 우리가 얼마나 고요함을 잊어버리고 사는지. 내가 맨날 너한테 세상 좋아졌다 이렇게 말하잖아. 근데 마냥 좋지는 않아. 분명 옛날보다 편리해진 건 맞지만 대신 너무 많은 것들을 신경 쓰며 살아야 하는 세상이 돼버려서. 도시에선 아무리 맛있는 걸 먹어도, 아무리 재미있는 걸 해도 마음속 불안감이 사라지진 않잖아. 뭐든 더 잘해내야 할것 같고, 누군가 당장이라도 날 떠날 것 같고, 무언가를 더 많이 손에 넣어야 할것 같고, 그런 조바심 말이야. 우리 병원에 드나드는 환자들도 몸보다 마음의 병이 더큰 분들이 많거든. 근데 여기선 눈만 감아도 마음이 편해지잖아. 손에 쥔건 하나도 없는데 행복이란 게 느껴져. 여기 내가 오랫동안 잠들어 있던 장소랑 많이 닮아 있어. 그래서 더 편안함이 느껴지는 걸지도 모르겠다. 공기 좋다. 이렇게 청량한 공기랑 따뜻한 음료, 잠자리, 함께 있는 사람. 딱 이것만으로 이렇게 행복한데. 세상은 이 정도로 만족하는 걸 바라지 않나 봐. 나 이제 엄청 옛날부터 포부가 없다는 소리를 많이 들었어. 부모님도 항상 같은 얘기로 날 다그치셨고, 도깨비가 되어서도. 자넨 대체 무얼 위해 사는 거냐고, 당최 알 수가 없다고. 마주치는 사람마다 꼭 나한테 물었거든. 근데 삶에 꼭 거창한 목표가 있어야 할까? 그냥 아침에 일찍 일어나 산책을 하고 배 굴지 않을 정도로만 소박하게 식사해도 행복할 수 있는 거잖아. 그렇게 살다가 내 옆에 있는 사람과 천천히 늙어가는 것. 그런 건 야망이 될 수 없는 건가? 난 정말 운이 좋게도 양반가에 나서 마음만 먹으면 웬만한 것들은 다 누릴 수 있었거든. 그리고 도깨비가 된 지금도 그건 마찬가지야. 오랜 지식, 초인적인 신통력, 늙지 않은 육체. 속세에서 전문직이라고 칭하는 직업까지
근데 이런 걸다 가졌어도 네가 없던 시간은 죽은 거나 마찬가지더라. 살아도 사는 게 아니었지. 내 욕심은 부나 명예가 아니라 사람에게 향할 뿐이야. 그것도 내가 마음을 준 사람에게만. 나한테는 그게 전부야. 얘기가 너무 길어졌네. 단둘이 이렇게 있으니까 좀 센치해졌나 봐요. 불곧 꺼지겠다. 이제 진짜 들어가서 자야죠. 일어나요, 좀. 진짜 텐트에서 잘 거예요? 제가 캠핑카 쓰라고요? 아이, 같이 들어가서 잘 수도 없고.